నమస్తే, వెల్కమ్ టు ప్రజ్ఞా మీడియా. అనంతపురం జిల్లాలో భారీ వర్షాల కారణంగా కదిరిలో దారుణం జరిగింది. తెల్లవారుజామున 3 గంటల సమయంలో 3 అంతస్తుల పాత భవనం కూలిపోవడంతో శిథిలాల కింద 11 మంది చిక్కుకున్నారు. శిథిలాల కింద నుంచి దంపతులను కరీముల్లా, అతని భార్యను క్షేమంగా బయటకు తీసిన సిబ్బంది ఆసుపత్రికి తరలించి చికిత్స చేస్తున్నారు. వారి 2 పిల్లలు శిథిలాల కింద చిక్కుకున్నారు. శిథిలాల కింద మరో 3 కుటుంబాలకు సంబంధించి 9 మంది ఉన్నట్టు సమాచారం. 3 అంతస్తుల పాత భవనం పక్కనున్న 2 అంతస్తులు మరో ఇంటిపై కుప్పకూలడంతో 2 అంతస్తుల భవనంతో పాటు మరో ఇల్లు కూలిపోయింది. సంఘటన జరిగిన వెంటనే ఫైర్, పోలీస్ అధికారులు, మున్సిపల్ కమిషనర్ సంఘటనా ప్రదేశానికి చేరుకుని వెంటనే సహాయక చర్యలు చేపట్టారు. జేసీబీ సహాయంతో శిథిలాలను తొలగిస్తున్నారు. అడిషనల్ ఎస్పీ నాగేంద్ర సంఘటనా ప్రదేశానికి చేరుకుని పరిస్థితిని సమీక్షిస్తున్నారు. గత 2 రోజులుగా కురుస్తున్న భారీ వర్షాల కారణంగా పాత భవనం గోడలు మెత్తబడి పక్కనున్న భవనంపై కూలిపోవడంతో ఈ దుర్ఘటన చోటు చేసుకున్నట్టు అధికారులు చెబుతున్నారు. శిథిలాలను పూర్తి స్థాయిలో తొలగిస్తే ప్రాణ నష్టం అంచనా వేసే అవకాశం ఉంటుందని అధికారులు చెబుతున్నారు. Please like, share, subscribe to Pregnya Media. Please like, share, subscribe Pregnya Media. Please share, like and subscribe Pregnya Media. ప్రజ్ఞా మీడియాని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.